ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދި ޓީވީގެ އަށެއްގެ ޚަބަރު ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ޚަބަރާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނަސްމާ ޢަބްދުލް މުޙްސިން. މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ތެރޭގަ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމަކާ ނުލާ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީގެ 2013 ވަނަ އަހަރުގެ ބަޖެޓަށް ފައިސާ އިތުރުކޮށްފަވާކަން އޮޑިޓް ރިޕޯޓުން ހާމަވި ޚަބަރު. ގާދޫ ކަނޑުގެ ސަރަހައްދުން ގޮތްނޭނގޭ އިތުރު އުޅަނދުތަކަކާ ޑިވައިސްތަކެއް ފެނުނު ޚަބަރު. އަދި ވީނުވީ ތަނެއް ނޭނގި ގެއްލިފައިވާ ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާން ހޯދުމަށް ފުލުހުން ކުރަމުންދާ މަސައްކަތްތަކުގެ މައުލޫމާތު ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަންގެ މެމްބަރުންނާ ހިއްސާކުރި ޚަބަރު. މަސްވަރު ގަންދަން ލައިގަނެގެން އުޅޭ ދުވަސްކޮޅު ހަށިގަނޑު ކިތަންމެ އަރާމުކޮށް ނިދާލަން ބޭނުން ވިޔަސް ބޭނުންވާ ގޮތަކަށް އޮވެލުމުގެ ފުރުސަތެއް ސިކުނޑިއަކުން ތަނެއް ނުދޭ. މިހާރު އެކަމަށް ހައްލެއް ފެނިއްޖެ. އެއީ ސްޓޭ ފްރީ އޯލް ނައިޓް. މީ އެއްވެސް ލީކެއް ނެތި އޭގެ ހިފެހެއްޓުމުގެ ބާރު ވަރަށް ފުރިހަމަޔަށް ލިބިގެންވާ ނެޕްކިންއެއް. މީގެ ސަބަބުން އެއްވެސް ހާސްކަމެއް ނެތި ރޭގަނޑު ވަރަށް އަރާމުކޮށް ނިދާލެވޭ. އަދި ތާޒާކަންމަތީ ދުވާލާ ހަމަޔަށް ހުރޭ. ސްޓޭ ފްރީ އޯލް ނައިޓް ހުރިއްޔާ މިހާރު އެއްވެސް ވަރަކަށް ހާސްވާކަށް ނުޖެހޭ. Effect, the mental energizer. No effect without effect. މިއަހަރުގެ އޭޕްރީލް މަހުން ފެށިގެން ޖޫން މަހުގެ ނިޔަލަށް 191 އޮޑިޓެއްގެ މަސައްކަތް ކޮށްފަވާކަމަށް އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ބުނެފި. އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ބުނީ، މިއަހަރުގެ ދެވަނަ ކުއާޓަރ ތެރޭގަ 191 އޮޑިޓްގެ މަސައްކަތް ކޮށްފަވާއިރު، އޭގެ ތެރެއިން 17 އޮޑިޓަކީ އޭޕްރީލް މަހުން ފެށިގެން ޖޫން މަހާ ދެމެދު މުޅިން އަލަށް މަސައްކަތް ފެށި އޮޑިޓްތަކެއް ކަމަށް. ބާކީ ހުރި އޮޑިޓްތަކަކީ މިދިޔަ އަހަރާ އޭގެ ކުރީ އަހަރުތަކުގެ އެނުއަލް ވަރކް ޕްލޭންތަކުގަ ހިމެނޭ އޮޑިޓްތަކުގެ ތެރެއިން އޮޑިޓްގެ އަމަލީ މަސައްކަތް ނިންމާ، ރިޕޯޓްތައް އެކުލަވާލުމުގެ މަރުޙަލާގަވާ އޮޑިޓްތައް ކަމަށްވެސް އެ އޮފީހުން ވަނީ ބުނެފަ. މީގެ އިތުރުން، ދެވަނަ ކުއާޓަރގަ މަސައްކަތް މުޅިން ނިންމާ 32 އޮޑިޓެއްގެ އޮޑިޓް ރިޕޯޓް އާއްމުކޮށްފަވާ ކަމަށާ، ކުއާޓަރ ނިމުނުއިރު، 159 އޮޑިޓެއްގެ މަސައްކަތް މުޅިން ނުނިމިވާ ކަމަށްވެސް އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ބުނޭ. މީގެ ތެރެއިން 121 އޮޑިޓްގެ އަމަލީ މަސައްކަތް ނިންމާ ޑްރާފްޓް ޑިސްކަޝަން ތައްޔާރުކޮށް، އޮޑިޓް ކުރެވުނު މުއައްސަސާތަކާއެކު މަޝްވަރާކޮށްފަވާ ކަމަށްވެސް އެ އޮފީހުން ވަނީ ބުނެފަ. މިއަހަރުގެ އެނުއަލް ވަރކް ޕްލޭންގަ ހިމަނައިގެން 301 އޮޑިޓް ކުރުމަށްފަހު އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ރާވާފަވޭ. އޭގެ ތެރޭގަ ހިމެނެނީ 82 ފައިނޭންޝަލް ސްޓޭޓްމަންޓް އޮޑިޓާ، 16 ސްޕެޝަލް އޮޑިޓާ، 199 ކޮމްޕްލަޔަންސް އޮޑިޓާ، ހަތަރު ޕަރފޯމަންސް އޮޑިޓް. ގާދޫ ކަނޑުގެ ސަރަހައްދުން ގޮތްނޭނގޭ އިތުރު އުޅަނދުތަކަކާ ޑިވައިސްތަކެއް ފެނިއްޖެ. ހުވަދޫ ކަނޑުގެ ސަރަހައްދުން އުޅަނދުތަކަކާ ޑިވައިސްތަކެއް ފެނުނު މައްސަލަ ފެންމަތިވެފައިވަނިކޮށް، ބުރާސްފަތި ދުވަހު ގާދޫ ކަނޑުގެ ސަރަހައްދުން އުޅަނދުތަކެއް އުދުހެނިކޮށް ލާމަތޮޅުގެ މަސްވެރިންނަށް ފެނިފަވާއިރު، އިތުރު ޑިވައިސްތަކެއް ވެސް އެ ސަރަހައްދުން ފެނިފަވާކަމުގެ މައުލޫމާތު ވަނީ ލިބިފަ. އެމްއެންޑީއެފްގެ ތަރުޖަމާނު މޭޖަރ ހުސެން އަލީ ވިދާޅުވީ، އެ މައުލޫމާތު އެމްއެންޑީއެފަށް ވެސް ލިބިފަވާ ކަމަށާ، އެކަމާ ބެހޭގޮތުން ކަމާ ބެހޭ ފަރާތްތަކާއެކު މަޝްވަރާ ކުރަމުންދާ ކަމަށް. ހުސެން އަލީ ވިދާޅުވީ، ގާދޫ ކަނޑުގެ ސަރަހައްދުން ފެނުނު ޑިވައިސްތައް ސިފައިންގެ ބެލުމުގެ ދަށުގަ ވާކަމަށް. ހުވަދޫ ކަނޑުން ފެނުނު ޑިވައިސްތަކެކޭ އެއްގޮތަށް، މިފަހަރު ފެނުނު ޑިވައިސްތަކަކީ ވެސް ކަނޑުގެ ތަހުލީލުތަކަށް ބޭނުންކުރާ ޒާތުގެ އާލާތްތަކެއް ކަމަށް ބެލެވޭ ކަމަށް ހުސެން އަލީ ވިދާޅުވި. ގާދޫ ކަނޑުން ފެނުނު އުޅަނދުތަކަކީ އެމެރިކާގެ އަސްކަރީ އުޅަނދުތަކެއް ކަމުގެ މައުލޫމާތު ފެތުރިފައިވީ ނަމަވެސް، އެފަދަ އެއްވެސް މައުލޫމާތެއް އަދި އެމްއެންޑީއެފަށް އެނގިފަ ނުވާ ކަމަށް ވެސް ހުސެން އަލީ ވިދާޅުވި. މީގެ ކުރިން ހުވަދޫ ކަނޑުގެ ސަރަހައްދުން އުޅަނދުތަކެއް ފެނުނު މައްސަލާގަ ސިވިލް އޭވިއޭޝަން އޮތޯރިޓީން ވަނީ އެ އުޅަނދުތަކަކީ އަސްކަރީ އުޅަނދުތަކެއްކަން ކަށަވަރުކޮށްދީފަ. ވީނުވީ ތަނެއް ނޭނގި ގެއްލިފައިވާ ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާން ހޯދުމަށް ފުލުހުން ކުރަމުންދާ މަސައްކަތްތަކުގެ މައުލޫމާތު ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަންގެ މެމްބަރުންނާ ހިއްސާކޮށްފި. ކޮމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދު ޕީއައިސީގެ ރައީސާއާއި މެމްބަރުންނާ ބައްދަލުކުރައްވާ، ރިލްވާން ހޯދުމަށް ފުލުހުން ކުރަމުންދާ ތަހުގީގުގެ މަސައްކަތް ކުރިއަށްދާ ގޮތުގެ މައުލޫމާތު ވަނީ ހިއްސާކުރައްވާފަ. ސީޕީ ހުސެން ވަހީދު ވިދާޅުވީ، ރިލްވާން ހޯދުމަށް ފުލުހުން ކުރިއަށްގެންދާ ތަހުގީގުގެ މަސައްކަތް ބާރު ދުވެއްޔެއްގަ ކުރިއަށްދާއިރު، އާއްމުންގެ ފަރާތުން ވެސް އެކަމަށް އެކަށީގެންވާ އެއްބާރުލުމެއް ލިބެމުންދާ ކަމަށް. ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަންގެ ރައީސާ ފާތިމަތު ސަރީރާ އަލީ ވިދާޅުވީ، ރިލްވާން ހޯދުމުގެ ތަހުގީގު މަސައްކަތުގަ ޕީއައިސީން ދެވެން އޮތް ހުރިހާ އެއްބާރުލުމެއް ފުލުހުންނަށް ދެމުން ގެންދާނެ ކަމަށް. މި ބައްދަލުވުމުގަ ފުލުހުންނަށް ވަޒީފާ އަދާކުރުމަށް ބޭނުންވާނެ ޤާނޫނީ ރައްކާތެރިކަން ލިބިދީ، ފުލުހުންގެ ޚިދުމަތާ ބެހޭ ގޮތުން އާއްމު ރައްޔިތުންގެ މެދުގަ އިތުބާރާ ޔަޤީންކަން އިތުރުކުރެވޭނެ ގޮތްތަކަށް މަސައްކަތްކޮށްދެއްވުމަށް ޕީއައިސީގެ މެމްބަރުންގެ ކިބައިން ސީޕީ ވަނީ އެދިވަޑައިގެންފަ. ޚަބަރުގެ މިހާ ހިސާބުން މި ގެނެސްދެނީ ހުކުރު ދުވަހުގެ ޚާއްޞަ ރިޕޯޓް. ވޭތުވެދިޔަ ހައެއްކަ އަހަރުގެ ކުރު މާޒީއަށް ނަޒަރު ހިންގާލާއިރު، މި ޤައުމުގެ ސިޔާސީ ބޭފުޅުންނާ ޤައުމުގެ އެންމެ މަތީ ފަންތީގެ ވެރިން އެންމެ ގިނައިން ދައްކަވާފައިވާ ވާހަކަޔަކީ، އަދި މިހާރުވެސް އެންމެ ގިނައިން ދައްކަވަމުން ގެންދަވާ ވާހަކަޔަކީ، ދިވެހި ޤައުމުގެ ޒުވާނުންގެ ވާހަކަ. މި ޤައުމުގެ މަގު ގެއްލިފައިވާ ޒުވާނުން ހަމަމަގަށް އަޅުވާ ވާހަކަޔާ ޒުވާނުންނަށް ފުރުސަތުތައް ފަހިކޮށްދޭ ވާހަކަ. ޒުވާނުންނަށް ތައުލީމާ ތަމްރީނާ ވަޒީފާގެ ފުރުސަތުތައް ހޯދާދޭ ވާހަކަޔާ، ޒުވާނުން ކުށުގެ ވެށިން ސަލާމަތްކުރުމުގެ ވާހަކަޔާ، ޒުވާނުންގެ މެދުގަ އަށަގެންފައިވާ އެކި ކަހަލަ ނުރައްކާތެރި ވަބާތަކުން އެމީހުން ސަލާމަތްކުރުމުގެ ވާހަކަ. ޤައުމުގެ އާބާދީގެ ހަތަރުބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑު އާބާދީއާ މުޚާޠަބު ކުރައްވާ މިވެރިން މިދައްކަވާ ވާހަކަތައް މިހާތަނަށް އައިރުވެސް ކޮޅެއްގާ ނުޖެހި ހުސް ހޮޅި ވާހަކަތަކެއް ކަމުގަ އެ ވާހަކަތައް ވަމުންދާއިރު، އެބޭފުޅުން އެ އިޝާރާތް ކުރައްވާ އާބާދީގެ ހަގީގީ ހާލަތު އިނގޭފަދަ ކަށަވަރު ތަފާސް ހިސާބެއް މިވާހަކަތައް ދައްކަވާ އެއްވެސް ބޭފުޅެއްގެ އަތްޕުޅުގަ ނެތްކަމީ ކަށަވަރުވެ ޔަޤީންވާ ކަމެއް. މިގައުމަށް އެތެރެވެ އެކި ގޮތްގޮތަށް ހަރަކާތްތެރިވަމުން ގެންދާ ބިދޭސީންގެ ހަގީގީ އަދަދަކީ ކިހާ ވަރެއްކަން އެނގޭ އެއްވެސް ރަސްމީ ފަރާތެއް ނުވަތަ އިދާރާއެއް މިޤައުމުގަ ނެތްފަދައިން، މިޤައުމުގެ އާބާދީގަ ހިމެނޭ ޒުވާނުންގެ ތެރެއިން ވަޒީފާ ނެތް ޒުވާނުންގެ ހަގީގީ ތަޞައްވުރެއް ނެތްއިރު، ތައުލީމީ ފުރާޅުތަކުގެ ދަށުން ފުރުސަތު ގެއްލި މަގުމަތިވެފައިވާ ޒުވާނުންނާ ބެހޭ ގޮތުން ވެސް ކަށަވަރު ހިސާބުތަކެއް އެނގެން ނެތްކަމީ ޔަޤީންވާ ކަމެއް. މި ކުޑަކުޑަ ޤައުމުގެ މަދުވެގެން ކޮންމެ އާއިލާއެއްގެ ނިސްބަތުން މަސްތުވާތަކެތީގެ ވަބާގާ ޖެހި މަގު ގެއްލިފައިވާ ޒުވާނަކު ހުންނާނެ ކަމަށް އަންދާޒާ ކުރެވޭއިރު، މަގުއޮޅި ކުށުގެ ވެށީގެ ތެރޭގަ ދިހަވަރަކަށް ހާހާ ގާތްކުރާ އަދަދުގެ ޒުވާނުން އުޅޭނެ ކަމަށް ބައެއް ފަރާތްތަކުން އަންދާޒާ ކުރާއިރު، މިއީ އާބާދީގަ 350 ހާހެއްހާ މީހުން ހިމެނޭ ޤައުމެއްގެ މުސްތަޤްބަލާމެދު ސުވާލު އުފެދޭ ކަމެއް. މަސްތުވާތަކެތީގެ ވަބާގާ ޖެހިފައިވާ މީހުން އިޞްލާޙު ކުރުމަށް ބޮޑު ޚަރަދުކޮށްފަ، ސެންޓަރު ހަދާގެން ބޭހާ ފަރުވާ ދީގެން ނުކުތް ނަތީޖާއެއް މާލެއާ އަތޮޅުތެރޭގެ ރަށްތަކުގެ މަގުތަކުން ފެންނާން ނެތްއިރު، މާލޭގަ އިޖުތިމާޢީ އެންމެ ބޮޑު މައްސަލައަކަށް ވެފައިވާ ގުރޫޕް މާރާމާރީތައް ހުއްޓުވުމަށް ދޭތެރެ ދޭތެރެއިން ކަމާބެހޭ ހުރިހާ މުއައްސަސާތައް ގުޅިގެން އަތުކުރި އޮޅާލާ ގުންފާ ޖަހާފަ ނުކުތް ނަމަވެސް، ފެނިފައިވާ ނަތީޖާ ހަމަ ސުމެކޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެކަން ކަށަވަރު. ރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކުރާ ކަމާ، އެތެރެކުރުމުގަ ހަރަކާތްތެރިވާ މައިގަނޑު ފަރާތްތަކާ، އެތެރެވާ ގޮތާ، އެތެރެކޮށްގެން އެތަކެތި ވިއްކާ، ވިޔަފާރި ހިންގާ ކަމާ، އެތަކެތި ވިއްކާގެން ބަޔަކު ނަފާ ހޯދަމުންދާކަން، މި ފަހުގެ ތާރީޚުތަކުގަ މި ޤައުމުގެ ވެރިންގެ ގޮތުގަ ރައްޔިތުން އިންތިޚާބު ކުރެއްވި ބައެއް ބޭފުޅުންނަށް އެނގިވަޑައިގެން، އެ ވާހަކަ ދައްކަވާފަ ވެސް އެބަހުރިކަމީ ފެންނާން އޮތް ހަގީގަތެއް. މާރާމާރީތައް ހިންގާ މީހުންނާ ގޭންގުތަކާ ބެހޭ މައުލޫމާތާ، ގޭންގުތައް އާލާވެ ތަރައްގީވާ ގޮތާ، ގޭންގުތަކާ ސިޔާސީ ފަރާތްތަކާ ގުޅުން އޮތްކަމާ، ގުޅުން އޮތް މިންވަރާ، ސިޔާސީ ޕާޓީތަކުގެ ތެރޭގަ މި ފަހުން އައިސް ސަރުކާރުތަކުގަ ގޭންގުތައް ނިސްބަތްވާ މީހުން ހިމެނޭކަން އެނގިވަޑައިގަންނަވާ ކަމުގަ ފުލުހުންގެ އިދާރާގެ އިސްވެރިން އެކި މުނާސަބަތުތަކުގަ މީޑިއާތަކުގަ ވިދާޅުވެފައިވާއިރު، މި މައްސަލަތަކަށް ހައްލު ނުހޯދިގެން އުޅެނީ މައްސަލަތައް ހުރި މިންވަރާ، މޫލާފަ ހުރި މިންވަރު ކަމާބެހޭ ފަރާތްތަކަށް ނޭނގިގެން ނޫންކަން މިކަންކަމުން އެނގި ހާމަވާކަމީ ކަށަވަރުވާ ކަމެއް. ނުރައްކާތެރި މާރާމާރީތަކާ މަރުގެ ހަމަލާތައް އިތުރުވެގެންދާ ކޮންމެ ފަހަރަކު ގޭންގު ކުށްތައް ހުއްޓުވުމަށް މަސައްކަތް ފަށާގަނެ އެކި ފަހަރުމަތިން ޓާސްކް ފޯސްތައް އުފައްދާ، ފުލުހުންގެ އެންމެ އިސްވެރިން ގޭންގުތަކަށް ވަރުގަދަ އިންޒާރުތައް ދެއްވާ، ގޭންގުތައް ހުއްޓުވާ އެފަދަ ފަރާތްތައް ހޯދަން އަތްފުނާ އަޅާގެން ބަޔަކު އަތުލާގަންނަ އިރަށް މަސްރަހު މައިތިރިވި ނަމަވެސް، މިހާތަނަށްވެސް މި މައްސަލައަށް ދާއިމީ ހައްލެއް ހޯދިފާ ނެތުމަކީ، މި ކަންކަމާމެދު ވިސްނާ ފިކުރު ހިންގާ ރައްޔިތުންގެ ހިތްތަކުގަ ސުވާލު އުފެދޭނެ މައްސަލައެއް. މީހެއްގެ ގަޔަށް ވަޅިޖަހާ މަރާލާ ކޮންމެ ފަހަރަކު، މި ޤައުމުގެ ޤާނޫނު ހަދާ މަޖިލީހުގަ އެކަމާމެދު ބަހުސްކޮށް، އެއްބަޔަކު އަނެއްބަޔަކާ ދިމާޔަށް އިނގިލި ދިއްކޮށް، ބަހުގެ ހަމަލާތައް ދީ، ގުދޯ ގުދޯ ގޮވާ ހެދިނަމަވެސް، އެބޭފުޅުން މި ވާހަކަ ދައްކަވަނީ އިޚްލާޞްތެރި ހިތަކާ އެކުގަ ކަމާމެދު ގިނަ ދިވެހިން ސުވާލު އުފައްދާނެ ކަމީ ޔަގީންވާ ކަމެއް. ގޭންގު ކުށްތަކާ އެހެނިހެން ވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމަށް ވުޖޫދަށް ގެންނަން އުޅުނު ސަންސެޓް ގާނޫނަކީ، ކުށުގެ ވެށި މައިތިރިކުރުމަށް އޮތް ހައްލުކަމަށް ފުލުހުންނާ އޭރުގެ ބަންޑާރަ ނާއިބު ފަދަ ބޭފުޅުން ވިދާޅުވަމުން ގެންދަވަނިކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ މެންބަރުން އެ ބިލް ދެކެ ގަތް ބިރަކުން އެ ބިލާ އަޅާނުލާ ފާސްކުރި ގޭންގު ކުށްތައް މަނާކުރުމުގެ ގާނޫނުވެސް ފާސްކޮށްފަވަނީ ދަތްނެތް ވާތްގެންނެތް އެއްޗެއްގެ ގޮތުގަ ކަމީ ޤަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. މި ގާނޫނަކީ ވާތްގެންނެތް ބޭކާރު އެއްޗެއްކަމަށް މަޖިލީހުގަ ހިމެނިވަޑައިގަންނަވާ ތަޖުރިބާކާރު ޤާނޫނީ މާހިރަކު ވިދާޅުވެފައިވާއިރު، މި ޤާނޫނުގެ ސަބަބުން މައްސަލައަށް ލިބުނު އެއްވެސް ހައްލެއް ނެތޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެކަން ކަށަވަރު. ޤައުމުގެ ޤާނޫނީ އޮނިގަނޑު މިފަދަ ހާލެއްގަ އޮތްއިރު، ކުށުގެ ވެށި ނައްތާލާ، ކުށްކުރާ މީހުން ހިފާ ހައްޔަރުކުރުމަށް ފުލުހުން ހުސްއަތާ ނުކުމެ ކަތިވަޅިޔާ، ކަނޑިބަޑިޔާ، ދަގަނޑު ބުރިތައް ހިފާގެން ފިލަން ދުވާ މީހުންގެ ފަހަތުން ދުވެގެން، ވާތްގެންނެތް ބޭކާރު ޤާނޫނުތަކުގެ ދަށުން ޝަރީޢަތްތައް ހިންގާގެން، ޤައުމުގެ ކުށުގެ ވެށި ސާފު ނުކުރެވޭނެކަމީ ކަށަވަރުވެ ޔަޤީންވާ ކަމެއް. ކުރިން ހުރި ޚަބަރުތަކުގެ ތެރޭގަ ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަނުން ފޯރުކޮށްދެމުންދާ ޚިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމުގެ ގޮތުން ނޭޝަނަލް ސެންޓަރ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާއެކު އެއްބަސްވުމެއްގަ ސޮއިކުރި ޚަބަރު. ހިލޭ މިނިޓް، ޑޭޓާ، އެސްއެމްއެސް އަދި އައިޑީޑީ ޑިސްކައުންޓަށް ލެވިފައިވާ ޕޯސްޓްޕެއިޑް ސްމާޓް ޕްލޭންތައް ތަޖުރިބާކޮށްލައްވާ. ދިރާގު. ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަނުން ފޯރުކޮށްދެމުންދާ ޚިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމުގެ ގޮތުން، ނޭޝަނަލް ސެންޓަރ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާއެކު އެއްބަސްވުމެއްގަ ސޮއިކޮށްފި. ނޭޝަނަލް ސެންޓަރ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާ ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަނާ ދެމެދުގަ މެމޮރެންޑަމް އޮފް އަންޑަސްޓޭންޑިންއެއްގަ ސޮއިކުރުން ކުރިއަށް ގެންގޮސްފަވަނީ ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަންގަ. އިމިގްރޭޝަނުން ބުނީ، އެންސީއައިޓީއާއެކު ވެވުނު އެއްބަސްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ، އެކްސްޕެޓް އޮންލައިން މެދުވެރިކޮށް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ދިމާވަމުންދާ މައްސަލަތައް ހައްލުކުރުމުގެ ގޮތުން، އެކްސްޕެޓް އޮންލައިން ސިސްޓަމްގެ ސްޓަޑީއެއް ހަދާ، ސިސްޓަމަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުން ކަމަށް. އަދި ސިސްޓަމަށް ބަދަލު ގެނައުމަށް ނިންމާފަވަނީ، އާއްމު ރައްޔިތުންނަށް އިމިގްރޭޝަނުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ހަރުދަނާކޮށް އަވަސްކުރުމުގެ ގޮތުން ކަމަށް ބުނެފައިވޭ. އެ ރަސްމިއްޔާތުގަ ކޮންޓްރޯލަރ އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަން ވިދާޅުވީ، ޚިދުމަތްދިނުމުގަ ދިމާވަމުންދާ މައްސަލަތައް ހައްލުކުރުމުގެ ގޮތުން ސިސްޓަމް ސްޓަޑީއެއް ހަދާ ބަދަލު ގެނައުމުގެ ކަންތައް ކުރިއަށް ގެންދިއުމަށް އިމިގްރޭޝަނުން އެދެމުންދާތާ ގިނަ ދުވަސްތަކެއް ވެފައިވާ ކަމަށާ، ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު އަޝްމަލް ޢަލީ އެންސީއައިޓީ ހިންގެވުމާ ހަވާލުވެވަޑައިގެން މިހާ ކުޑަދުވަސްކޮޅެއްގަ މިކަން ކޮށްދެއްވާފަވާތީ ޝުކުރު ދަންނަވާ ކަމަށް. އަޝްމަލް ޢަލީގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ގޮތުގަ، އާއްމު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ހަރުދަނާކުރުމަށް އެންސީއައިޓީގެ ރޯލު އިތުރަށް ފުޅާކޮށް ހަރުދަނާކުރުމަކީ އެންސީއައިޓީގެ އަމާޒެއް. އަދި އެކްސްޕެޓް އޮންލައިންގެ ސިސްޓަމް ހަރުދަނާކުރުމުގެ މަސައްކަތް ވަރަށް ހަލުއިކަމާއެކުގަ ކުރިއަށް ގެންދަވާނެ ކަމުގަ އަޝްމަލް ޢަލީ ވިދާޅުވި. ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމަކާ ނުލާ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީގެ 2013 ވަނަ އަހަރުގެ ބަޖެޓަށް ފައިސާ އިތުރުކޮށްފަވާކަން އޮޑިޓް ރިޕޯޓުން ހާމަވެއްޖެ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، އޭސީސީގެ 2013 ވަނަ އަހަރުގެ އޮޑިޓް ރިޕޯޓްގަ ރައްޔިތުންގެ މަޖިލީހުން އޭސީސީއަށް ފާސްކޮށްދިން ބަޖެޓަށްވުރެ އިތުރަށް އެތައް ފައިސާއެއް އޭސީސީން ޚަރަދުކޮށްފަވާކަމަށް އޮޑިޓަރ ޖެނެރަލް ނިޔާޒް އިބްރާހިމް ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން، 31 ޑިސެމްބަރު 2013 ނިމި މާލީ އަހަރުގެ ޚަރަދުތައް ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން އޭސީސީއަށް ފާސްކޮށްދެއްވި ބަޖެޓްގެ އިތުރަށް، 3,520,689 ރުފިޔާ ކޮމިޝަނުން ޚަރަދުކޮށްފަވާކަމަށް އޮޑިޓް ރިޕޯޓުން ހާމަވޭ. މަޖިލީހުން އެ އަހަރު އޭސީސީއަށް ފާސްކޮށްދީފަވަނީ 17,031,743 ރުފިޔާ. އޮޑިޓް ރިޕޯޓްގަ ބުނެފަވަނީ، އޭސީސީން މި ފައިސާ ޚަރަދުކޮށްފަވަނީ ފިނޭންސް މިނިސްޓްރީން 3,005,747 ރުފިޔާ އޭސީސީގެ ބަޖެޓަށް އިތުރުކޮށްދިނުމާ ގުޅިގެން ކަމަށާ، ނަމަވެސް އޭސީސީގެ ބަޖެޓަށް ފިނޭންސިން ފައިސާ އިތުރުކޮށްދީފަވަނީ މާލިއްޔަތު ޤާނޫނުގަ ބުނާ ގޮތަށް މަޖިލީހުން ފާސްކޮށްދީގެނެއް ނޫން ކަމަށް. މިކަމުގެ ސަބަބުން ދައުލަތުގެ ބަޖެޓް އިތުރަށް ޑެފިސިޓް ވުމަށް މަގުފަހިވެފަވާ ކަމަށް ރިޕޯޓްގަ އޮޑިޓަރ ޖެނެރަލް ވަނީ ވިދާޅުވެފަ. ސްމާޓް މޯބައިލް ކައިރިން ހިންގި މާރާމާރީގަ ލިބުނު ޒަޚަމްތަކަށް ފަރުވާދެމުންދަނިކޮށް މަރުވި އަޙްމަދު އަސީލަށް ހަމަލާދިން މައްސަލައިގަ ދެމީހަކާ ކުޑަކުއްޖަކު ހައްޔަރުކޮށްފި. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން މައުލޫމާތުދޭ ގޮތުގަ، 19 އަހަރުގެ އަޙްމަދު އަސީލްގެ މައްސަލައިގަ ދެމީހަކާ ކުޑަކުއްޖަކު ވަނީ ހައްޔަރުކޮށްފަ. ޗާންދަނީ މަގުގަ ހުންނަ ސްމާޓް މޯބައިލް ފިހާރަ ގޯޅިތެރޭގަ ހިންގި މި ނުރައްކާތެރި މާރާމާރީގަ ތާ ތިމަރަފުށީ ބުލޫނިޔާ އަޙްމަދު އަސީލަށް ލިބުނު ބޮޑެތި ޒަޚަމްތަކަށް އައިޖީއެމްއެޗްގަ ފަރުވާދެމުންދަނިކޮށް، އިއްޔެގެ ހަވީރުގެ ވަގުތެއްގަ އޭނަ ވަނީ މަރުވެފަ. އޭނާ މަރުވެފަވަނީ ފުރާނަ ސަލާމަތްކުރުމަށް އޭނާގެ ކަނާތު ފައިވެސް އެމްޕިއުޓޭޓް ކުރި ފަހުންކަން ފާހަގަކޮށްލެވޭ. މި މަހުގެ 23 ވަނަ ދުވަހު ހިނގި މި މާރާމާރީގަ އަސީލްގެ އިތުރުން 20 އަހަރުގެ ޒުވާނެއްގެ އިތުރުން ކުޑަކުއްޖަކަށްވެސް ޒަޚަމްތަކެއް ލިބިފަވާއިރު، އެމީހުންނަށް ފަރުވާދިނުމަށްފަހު އެރޭ ދޫކޮށްލާފަވާކަން ފާހަގަކޮށްލެވޭ. މީހަކު ރަހީނުކުރުމުގެ ތުހުމަތުގަ ފަސް މީހަކު ހައްޔަރުކޮށް، ރަހީނުވި މީހާ ސަލާމަތްކޮށްފި. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއިން މައުލޫމާތުދޭ ގޮތުގަ މީހަކު ރަހީނުކުރި މައްސަލައެއްގަ ހަތަރު ދިވެހި ފިރިހެނުންގެ އިތުރުން ބިދޭސީ އެކަކު ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަ. އަދި މި މައްސަލައިގަ ރަހީނުކޮށްފަވާ މީހާ ސަލާމަތްކޮށްފަވަނީ އެ ހާދިސާ ހިނގާދިޔަ ރޭ ކަމަށްވާ މި މަހުގެ 14 ވަނަ ދުވަހުގެ ރޭގެ ދަންވަރުގެ ވަގުތެއްގަ ކަމަށްވެސް އެފަރާތުން ބުނޭ. މި މައްސަލައިގަ ފުލުހުން ހައްޔަރުކޮށްފަވަނީ 34 އަހަރުގެ ދެ ދިވެހި ފިރިހެނުންގެ އިތުރުން، 30 އަހަރާ 38 އަހަރުގެ ދިވެހި ފިރިހެނުންގެ އިތުރުން، 36 އަހަރުގެ ބަންގްލަދޭޝް މީހެއް ކަމަށްވެސް ފުލުހުން މައުލޫމާތުދޭ. އެމީހުންގެ ތެރެއިން 34 އަހަރުގެ މީހާޔާ 38 އަހަރުގެ މީހާ ހައްޔަރުކޮށްފަވަނީ މި އޯގަސްޓް މަހުގެ 14 ވަނަ ދުވަހުގެ ރޭގަނޑުގެ ވަގުތެއްގަ އެވަރވިން ފްރެޝް ނަމަކަށް ކިޔާ ދޯންޏަކަށް އަރާ އެ ދޯނީގަ ހުރި މީހެއްގެ ގައިގަ ތަޅާ މާރާމާރީ ހިންގުމަށްފަހު، ވާގަނޑަކުން ބަނދެ އޭނާ ރަހީނުކޮށްގެން މާލޭގެ ގެއަކަށް ގެންގޮސް، އެ ގޭގަ ތިބިކަމަށް ތުހުމަތުކުރެވޭ މައްސަލައަކާ ގުޅިގެން ކަމަށްވެސް ފުލުހުން ހާމަކުރޭ. އަދި އެކަން ރާވާ އެންމެ އިސްކޮށް އުޅުނު ކަމުގެ ތުހުމަތުގަ 30 އަހަރުގެ މީހާ ހައްޔަރުކޮށްފަވާއިރު، ބިދޭސީ މީހާ ހައްޔަރުކުރެވިފަވަނީ މިކަމަށް އެހީތެރިވެދިނުމުގެ ކުށުގަ ކަމަށް ފުލުހުން ބުނޭ. މި މައްސަލައިގަ ދެން ހައްޔަރުކުރެވުނު މީހާ ހައްޔަރުކުރެވުނީ އެރޭ ފަތިހުގެ ވަގުތެއްގަ އެ ދޯނިން ކަމަށްވެސް ފުލުހުން މައުލޫމާތުދޭ. މި މައްސަލާގަ ހައްޔަރުކުރެވުނު 30 އަހަރުގެ ދިވެހި ފިރިހެން މީހާޔާ ބިދޭސީ މީހާ ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ތިބިއިރު، އަނެއް ތިން މީހުން މިހާރު ތިބީ ގޭބަންދުގަ ކަމަށްވެސް ފުލުހުން ބުނޭ. މި މައްސަލަޔާ ގުޅިގެން ފުލުހުން ވަނީ ދަރަނި ފައިސާ ހޯދުމުގެ މައްސަލަތަކުގަ ސުލްހަވެރި މަގެއް ނުފެނިއްޖެނަމަ، މިފަދަ މައްސަލަތައް ކަމާބެހޭ އިދާރާތަކަށް ހުށައަޅައިގެން ކުރިއަށް ގެންދިއުމަށް އިލްތިމާސްކޮށްފަ. ކުނަލާ ކުނަލުން ތަކެތި އުފެއްދުމުގެ މުބާރާތަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލައިފި. އިކޮނޮމިކް މިނިސްޓްރީން މައުލޫމާތުދޭ ގޮތުގަ، މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމުގެ ގިންތިތަކުގެ ތެރެއިން، ސަރުކާރު ކަނޑައަޅާ ފެންވަރަކަށް މަސައްކަތެއް ކުރުން ނުވަތަ އެއްޗެއް އުފެއްދުން މި ގިންތިން ކުނަލާ ކުނަލުން ތަކެތި އުފެއްދުމުގެ މުބާރާތަށް ކުރިމަތިލުމަށް ފުރުސަތު ހުޅުވާލާ ކަމަށް. އަދި މި މުބާރާތް ހުޅުވާލާފަ މިވަނީ ވަކިވަކި ފަރުދުންނަށް ކަމަށްވެސް އެ މިނިސްޓްރީން ބުނޭ. މި އަހަރު އިނާމު ދެއްވުމަށް ހަމަޖެހިފައިވާ ދާއިރާތަކުގެ ތެރޭގަ ނެތެމުންދާ ދިވެހި މަސައްކަތްތެރިކަން ދިރުވާ އާލާކުރުމުގެ ދާއިރާ ރައީސުލްޖުމްހޫރިއްޔާ ހިމަނުއްވާފައިވާ ކަމަށާ، ކުނަލާ ކުނަލުން ތަކެތި ހެދުމުގެ މުބާރާތް މި ބޭއްވެނީ މި ދާއިރާއިން އިނާމު ދޭނެ ފަރާތެއް ކަނޑައަޅަން ކަމަށްވެސް އެފަރާތުން މައުލޫމާތުދޭ. އަދި ކުނަލާ ކުނަލުން ތަކެތި ހެދުމުގަ ބަލާނީ، ފަނާ، ފަތާ، ހައި ފަދަ ތަކެތި ބޭނުންކޮށްގެން ވިޔެފަ ނުވަތަ ގަތާފަ ހުންނަ އުފެއްދުންތަކަށް ކަމަށްވެސް އެ މިނިސްޓްރީން މައުލޫމާތުދޭ. އިނާމު ދެވޭނީ މަދުވެގެން ހަތަރު ފަރާތަކުން ތަކެތި ހުށައެޅުމުން ކަމަށް ކަނޑައަޅާފަވާއިރު، މިއިން އުފެއްދުމަކީ މީގެ ކުރިން ސަރުކާރުން ނުވަތަ އެހެން ފަރާތަކުން ބާއްވާފަވާ މުބާރާތަކަށް، މައުރަޒަކަށް ނުވަތަ ފެއާއަކަށް ވެސް ހުށައަޅާފަވާ އެއްޗަކަށް ވެގެން ނުވާނެ ކަމަށް ވެސް އެ މިނިސްޓްރީން ބުނޭ. އަދި މި މުބާރާތަށް ހުށައަޅާ ތަކެއްޗަކީ، މި މުބާރާތަށް އިޢުލާން ކުރެވުނު ފަހުން އުފައްދާފަވާ ތަކެތި ކަމުގަ ވެސް ވާންޖެހޭނެ ކަމަށް އެފަރާތުން ބުނޭ. އަދި މި މުބާރާތުން އެއްވަނައަށް ދިއުމަށް ކަނޑައަޅާ، މާފުކުރައްވާ، އަދި މުބާރާތަށް އެއްވަނައަށް ދިނުމަށް ކަނޑައަޅާ އެ އިނާމުގެ އެއްވަނައަށް އަންނަ ފަރާތުގެ ގޮތުގަ ކަނޑައަޅާނީ، ޖުމްލަ މާކްސްގެ ގޮތުގަ 75އަކަށްވުރެ މަތިން މާކްސް ލިބޭ ފަރާތްތަކުގެ ތެރެއިން އެންމެ ގިނަ މާކްސް ހޯދާ ފަރާތެއް ކަމަށްވެސް އެ މިނިސްޓްރީން ބުނޭ. މި އިނާމަށް އެދޭ ފަރާތްތަކުން މި މުބާރާތުގަ ބައިވެރިވުމަށް ހުށައަޅާ ތަކެއްޗާއެކު، އެކަމަށް އެދޭ ފޯމް ފުރިހަމަ ކުރުމަށްފަހު އެ މިނިސްޓްރީއަށް ހުށައެޅުމަށް އެ މިނިސްޓްރީން އެދޭ. އަދި މުބާރާތުގަ ބައިވެރިވުމަށް ކަނޑައަޅާފަވާ ސުންގަޑި އަންނަ ސެޕްޓެމްބަރު މަހުގެ 15 ވާ ހޯމަ ދުވަހުގެ 14:30އަށް ކަމަށްވެސް އިކޮނޮމިކް މިނިސްޓްރީން މައުލޫމާތުދޭ. ބައިނަލްއަޤްވާމީ މަސްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ތެރޭގަ، އެފްރިކާގެ ދެކުނުގެ ޤައުމެއް ކަމަށްވާ ލެސޯތޯގެ އަސްކަރިއްޔާއިން އަސްކަރީ އިންގިލާބެއް ގެންނަން އުޅުނު ކަމަށް އެ ޤައުމުގެ ބޮޑުވަޒީރު ކުރެއްވި ތުހުމަތު އަސްކަރިއްޔާއިން ދޮގުކުރި ޚަބަރު. އަދި ހުޅަނގު އެފްރިކާގަ ފެތުރެމުންދާ އިބޯލާ ރޯގާ ސެނެގޯލަށް ފެތުރުނު ޚަބަރު. How far will you go to get the fresh fruit you love added to your favorite yogurt? Relax and try Campina Frutis, the fruitiest yogurt. The best yogurt, packed with fruit. Delicious. Frutis, the fruitiest yogurt, also in extra creamy. Soldiers in the southern African kingdom of Lesotho have seized the police headquarters and surrounded key government building. އެފްރިކާގެ ދެކުނުގެ ޤައުމެއް ކަމަށްވާ ލެސޯތޯގެ އަސްކަރިއްޔާއިން ސަރުކާރާ ފުލުހުންގެ އިމާރާތްތައް ވަށާލާ، އެކި ސަރަހައްދުތަކުގަ ބަޑީގެ ހަމަލާ ދޭން ފަށައިފި. އެ ޤައުމުގަ ތިބޭ އެހެނިހެން ޤައުމުތަކުގެ ޚާރިޖީ އޮފިޝަލުން މައުލޫމާތުދޭ ގޮތުގަ، ބެލެވޭ ގޮތުގަ އަސްކަރިއްޔާއިން މަސައްކަތް ކުރަނީ އެ ޤައުމުގެ ވެރިކަން ވައްޓާލުމަށް. އޭއެފްޕީއަށް މައުލޫމާތުދެމުން ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރަކު ބުނީ، ރޭ ފަތިހުގެ ވަގުތެއްގަ އަސްކަރިއްޔާއިން ޕޮލިސް ހެޑްކުއާޓާސް އެމީހުންގެ ބާރުގެ ދަށަށް ގެންގޮސް، ރޭޑިއޯ ސްޓޭޝަންތައް ޖޭމްކޮށް، މުވާސަލާތު ކުރުމަށް ދަތިކުރަން ފަށާފަވާ ކަމަށް. އަދި ފަތިހު 4 ޖެހީއްސުރެ ބަޑީގެ ހަމަލާތައް ދެމުންދާ ކަމަށް މައުލޫމާތު ލިބޭ. އަވަށްޓެރި ދެކުނު އެފްރިކާގެ ރޭޑިއޯ ސްޓޭޝަންތަކުން ވެސް ވަނީ ލެސޯތޯގެ ސްޓޭޝަންތަކާ ގުޅުން ކެނޑިފަވާކަން ރިޕޯޓްކޮށްފަ. ލެސޯތޯގެ ސިޔާސީ ހަމަނުޖެހުންތަކެއް އުފެދިފަވަނީ އެ ޤައުމުގެ ގާނޫނު ހަދާ މަޖިލީހުން ބޮޑުވަޒީރު ތޯމަސް ތަބާނޭގެ މައްޗަށް އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނަގަން ކަނޑައަޅާފަ ވަނިކޮށް، ތަބާނޭ ގާނޫނު ހަދާ މަޖިލީސް ސަސްޕެންޑް ކުރެއްވުމުން. އެއަށްފަހު ބޮޑުވަޒީރުގެ ނާއިބު މޮތަޓްޖޯއާ މެޓްސިން ވަނީ ތަބާނޭ ވެރިކަމުން ދުރުކޮށް، ގުޅިފަވާ އާ ސަރުކާރެއް އެކުލަވާލާނެ ކަމަށް ބުނެފަ. 1966 ވަނަ އަހަރު ލެސޯތޯ މިނިވަންވީއްސުރެ އެ ޤައުމަށް އެތައް އަސްކަރީ އިންޤިލާބެއް ގެނެސްފަވޭ. 1998 ވަނަ އަހަރު ވެސް ސިޔާސީ ހަމަނުޖެހުންތަކުގަ ލެސޯތޯގެ 58 މީހަކާ ދެކުނު އެފްރިކާގެ އަށް މީހަކު ވަނީ މަރުވެފަ. ހުޅަނގު އެފްރިކާގަ ފެތުރެމުންދާ އިބޯލާ ރޯގާ ސެނެގޯލަށް ފެތުރިއްޖެ. އާދަޔާ ޚިލާފް ބާރު ދުވެއްޔެއްގަ އިބޯލާ ފެތުރި މިހާތަނަށް 1500 މީހުން މަރުވެފަވާއިރު، ސެނެގޯލަކީ އެ ބަލި ފެންނަ ފަސްވަނަ ގައުމު. ސެނެގޯލްގެ ހެލްތް މިނިސްޓަރ އާވާ މާތީ ކޮސްލެކް ވިދާޅުވީ، އެ ބަލި ފެނިފަވަނީ ސެނެގޯލަށް ދަތުރުކުރި ގިނީ ފިރިހެނެއްގެ ގައިން ކަމަށް. ކަންމިހެން އޮތްއިރު، ސައިންސްވެރިން މިހާރު ވަނީ އިބޯލާ ވެކްސިން އިންސާނުންގެ ހަށިގަނޑުގަ ތަހުލީލް ކުރަން އަންނަ ހަފްތާ ތެރޭގަ ފަށާނެ ކަމަށް އިއުލާންކޮށްފަ. މިކަން ކުރަން ފަށަނީ ބޭސް ކުންފުނި ގްލެކްސޯ ސްމިތް ކްލައިނާ އެމެރިކާގެ ސަރުކާރުން އުފައްދާފައިވާ އުފެއްދުމެއްގެ އެހީގަ. ތަހުލީލުތަކުގަ ބޭނުންކުރާ ބޭސް ޒެޑްމެޕް ރާމާމަކުނަށް ޓެސްޓް ކުރިއިރު ސައްތައިން ސައްތަ ކާމިޔާބު ވަނީ ލިބިފަ. Visiting US officials warned of the need for containment. A number of major pharmaceutical companies are now planning to test experimental Ebola treatments on humans. The World Health Organization has opened the door for those infected in this epidemic to be offered fast-track drugs. އިޚްވާނުލް މުސްލިމީންގެ ލީޑަރު މުޙައްމަދު ބަދީއު މަރަން ކޯޓުން ކޮށްފަވާ ޙުކުމަށް އެ ޤައުމުގެ ދީނީ ލީޑަރު މުފްތީ ޝައުޤީ ޢައްލާމް ދެކޮޅު ހެއްދެވުމާ ގުޅިގެން ދެވަނަ ވިސްނުމަކަށް ވަޑައިގަތުމަށް ކޯޓުން މުފްތީގެ ކިބައިން އެދިއްޖެ. އިޚްވާނުލް މުސްލިމީންގެ ޖެނެރަލް ގައިޑް މުޙައްމަދު ބަދީއު މަރަން ކޯޓުން ޙުކުމް އިއްވާފަވަނީ ޖޫން މަހުގެ 19 ވަނަ ދުވަހު. އެހެންނަމަވެސް، މިސްރުގަ މަރުގެ ޙުކުމެއް ތަންފީޒު ކުރެވޭނީ އެ ޤައުމުގެ ދީނީ އަދި ޝަރުޢީ ލީޑަރު އެކަމެއްގަ ނިންމަވާ ނިންމެވުމެއްގެ މައްޗަށް ރިޢާޔަތްކޮށް. މުފްތީގެ ރިޕޯޓްތައް އާއްމު ގޮތެއްގަ އާއްމު ނުކުރާނަމަވެސް، ބަދީއުގެ މައްސަލާގަ ތަހުގީގާ ހެކި ބަދީއުގެ މައްޗަށް މަރުގެ ޙުކުމް އިއްވަން ނުފުދޭ ކަމަށް މުފްތީ ވިދާޅުވެފަވާ ކަމަށް ފަނޑިޔާރަކު ވަނީ ވިދާޅުވެފަ. އެހެންނަމަވެސް، ކޯޓުން ވަނީ އެކަމުގަ ދެވަނަ ވިސްނުމަކަށް ވަޑައިގަތުމަށް މުފްތީގެ ކިބައިން އެދިފަ. Convicted of murder and attempted murder of policemen in an attack on a police station in Minya province last year. Defence lawyers dismissed the charges as fabricated and politically motivated. That day, police had killed hundreds of Muslim Brotherhood supporters in Cairo. Human Rights Watch believes over weeks, as many as 1,000 may have died in the crackdown on anti-government. ގޯލާން އުސްބިންތަކުގަ ހައްޔަރުކޮށްފައިވާ އަލިފްދާލްގެ ފައުޖުތައް ހައްޔަރުކުރީ އެމީހުންގެ ރައްކަލަކަށް ކަމަށް ސޫރިޔާގެ އިދިކޮޅު ފަރާތްތަކުން ބުނެފި. އަލިފްދާލުން ބުނީ ފިޖީއަށް ނިސްބަތްވާ 44 ސިފައިން ސޫރިޔާގެ ހަނގުރާމަވެރިން ހައްޔަރުކުރީ އެމީހުންގެ ރައްކަލަކަށް ހަނގުރާމައިގެ މައިދާނުން އެމީހުން ދުރުކުރުމަށް ކަމަށް އެ ފަރާތްތަކުން އަންގާފަވާ ކަމަށް. އެމީހުން ހައްޔަރުކޮށްފަވަނީ ނުސްރާ ފްރަންޓުން ކަމަށް މައުލޫމާތު ލިބިފަވާ ކަމަށާ، އެމީހުންގެ ހާލަތު ރަނގަޅު ކަމަށް މައުލޫމާތު ލިބިފަވާ ކަމަށް އަލިފްދާލުން ބުނޭ. މީގެއިތުރުން ފިލިޕީންސަށް ނިސްބަތްވާ 72 ސިފައިން ވެސް އިދިކޮޅު ފަރާތްތަކުން ވަށާލާފަވާ ކަމަށާ، ނަމަވެސް އެމީހުން ވެސް ހައްޔަރު ނުކުރާ ކަމަށް އަލިފްދާލުން ބުނޭ. Airbase. More than 500 people were killed during that fighting. In the past week, the Islamic State has been ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ތެރޭގަ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ހިއްސާކުރާ ވިޔަފާރިތަކުގެ ތެރެއިން މިހާރު އެންމެ ބޮޑަށް ފުޅާވެގެން އަންނަނީ ގެސްޓް ހައުސް ވިޔަފާރި ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދެއްކި ޚަބަރު ފާހަގަކޮށްލެވޭ. 30 ޕެޑްސް. މި ބޭހުގަ ފުރަތަމަ ދުވަސްކޮޅާއި ނިދާއިރު އަދި ޕީރިއަޑްގެ ފަހުކޮޅުގަ ބޭނުންކުރެވޭ ގޮތަށް އެއް ބޭހުގަ 30 ޕެޑް. ބައްލަވާގަންނަވާއިރު އޮރިޖިނަލްތޯ ބައްލަވާ. އޮރިޖިނަލްތޯ ޔަގީން ކުރައްވާނީ މި ލޯގޯއިން. ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ހިއްސާކުރާ ވިޔަފާރިތަކުގެ ތެރެއިން މިހާރު އެންމެ ބޮޑަށް ފުޅާވެގެން އަންނަނީ ގެސްޓް ހައުސް ވިޔަފާރި ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. ޓޫރިޒަމް މިނިސްޓްރީގެ ތަފާސް ހިސާބަށް ބަލާއިރު، މިއަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް 182 ގެސްޓް ހައުސް ރަޖިސްޓަރ ކޮށްފަވާއިރު، އޮޕަރޭޓް ކުރަމުންދާ ގެސްޓް ހައުސްގެ އަދަދު އުޅެނީ 69އެއްގަ. ޓޫރިޒަމް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ޖޫން މަސް ނިމުނުއިރު ރަޖިސްޓަރ ކޮށްފަވަނީ 172 ގެސްޓް ހައުސް. ސަރުކާރުން މިހާރު ވަނީ ސަރުކާރުގެ އިޤްތިޞާދީ މެނިފެސްޓޯގަ ހިމެނޭ އައިލެންޑް ގެސްޓް ހައުސް ޕްރޮޖެކްޓް ތައާރަފްކޮށް، އެ ޕްރޮޖެކްޓްގަ ހިމެނޭ ފުރަތަމަ މަޝްރޫޢު ކަމަށްވާ ތުނބުރި ގެސްޓް ހައުސް އިފްތިތާޙްކޮށްފަ. ސަރުކާރުގެ ގެސްޓް ހައުސް މަޝްރޫޢަށް ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ހިއްސާވާ ކުދި އަދި މެދުފަންތީގެ ފަރާތްތަކުން މަރުޙަބާ ކިޔާފަވާއިރު، އެ މަޝްރޫޢުގެ ބެލެނިވެރި ފަރާތްކަމަށްވާ މޯލްޑިވްސް މާކެޓިން ޕީއާރް ކޯޕަރޭޝަނުން ވަނީ ތުނބުރި ގެސްޓް ހައުސް މަޝްރޫޢު ވަރަށް ކާމިޔާބުކަމާއެކު ކުރިއަށްދާކަން ފާހަގަކޮށްފަ. އެމްއެމްޕީއާރްސީން މިހާރު ވަނީ އެ މަޝްރޫޢުގެ ޔުޓިލިޓީސްގެ ޚިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތް އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަ. ކުޅިވަރުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ތެރޭގަ، ނިއުޔޯކްގެ ފްލަޝިން މެޑޯސްގަ މިހާރު ކުރިއަށްދާ ޔޫއެސް އޯޕަން ޓެނިސް މުބާރާތުގެ ފިރިހެނުންގެ ސިންގަލްސް އިވެންޓްގެ ތިންވަނަ ބުރުގެ ޖާގައެއް ދުނިޔޭގެ އެއްވަނަ ޓެނިސް ކުޅުންތެރިޔާ ސަރބިޔާގެ ނޯވަކް ޖޯކޮވިޗް ހޯދި ޚަބަރު. އަދި ސްޕެނިޝް ލީގްގަ ރޭ ވެލެންސިއާއާ މަލާގާ ބައްދަލުކުރި މެޗް ވެލެންސިއާ ކާމިޔާބުކޮށް، ވަގުތީ ގޮތުން ޕޮއިންޓް ތާވަލްގެ އެއްވަނަ މަގާމް ހޯދި ޚަބަރު. ކުޅިވަރުގެ މި ރިޕޯޓާއެކު މިރޭގެ އަށެއްގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ބާއްޖަވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ސްޕެނިޝް ލީގްގައި ރޭ ވެލެންސިއާއާ މަލާގާ ބައްދަލުކުރި މެޗް ވެލެންސިއާ ކާމިޔާބުކޮށް، ވަގުތީ ގޮތުން ޕޮއިންޓް ތާވަލްގެ އެއްވަނަ މަގާމް ހޯދައިފި. ވެލެންސިއާގެ އަމިއްލަ ދަނޑުގަ މަލާގާއާ ދެކޮޅަށް ކުޅުނު އެ މެޗް ވެލެންސިއާ ކާމިޔާބުކުރީ 3-0ގެ ނަތީޖާއަކުން. މެޗުގަ ވެލެންސިއާ ގޯލް ހުޅުވާލަދިނީ 31 ވަނަ މިނެޓް ތެރޭގަ އަލްސަސާ. މެޗުގަ ވެލެންސިއާގެ ދެވަނަ ލަނޑު އެޓީމަށް ކާމިޔާބުކޮށްދިނީ ޕަރޭޖޯ. މެޗުގަ ވެލެންސިއާގެ އެންމެ ފަހު ލަނޑު އެޓީމަށް ކާމިޔާބުކޮށްދިނީ ޕިއާތީ. ސްޕެނިޝް ލީގްގައި ރޭ ގެޓާފޭއާ އަލްމޭރާ ބައްދަލުކުރި މެޗް 1-0ގެ ނަތީޖާއަކުން ކާމިޔާބުކުރީ ގެޓާފޭ. El árbitro indicaba falta y expulsaba con cartulina. ނިއުޔޯކްގެ ފްލަޝިން މެޑޯސްގަ މިހާރު ކުރިއަށްދާ ޔޫއެސް އޯޕަން ޓެނިސް މުބާރާތުގެ ފިރިހެނުންގެ ސިންގަލްސް އިވެންޓްގެ ތިންވަނަ ބުރުގެ ޖާގައެއް ދުނިޔޭގެ އެއްވަނަ ޓެނިސް ކުޅުންތެރިޔާ ސާބިއާގެ ނޯވަކް ޖޯކޮވިޗް ހޯދައިފި. މި މުބާރާތުގެ ތިންވަނަ ބުރުގެ ޖާގައެއް ޖޯކޮވިޗް ހޯދާފަ ވަނީ ދެވަނަ ބުރުގަ ރޭ ފަރަންސޭސި ވިލާތުގެ މެތިއުއާ ދެކޮޅަށް ކުޅުނު މެޗް ކާމިޔާބުކޮށްގެން. އެ މެޗް ޖޯކޮވިޗް ކާމިޔާބުކުރީ ސީދާ ތިން ސެޓުން. މެޗުގެ ސެޓުތައް ޖޯކޮވިޗް ގެންގޮސްފަ ވަނީ ފުރަތަމަ ސެޓު 6-1، ދެވަނަ ސެޓު 6-3 އަދި ތިންވަނަ ސެޓު 6-0ގެ ނަތީޖާއަކުން. ޔޫއެސް އޯޕަން ޓެނިސް މުބާރާތުގެ ފިރިހެނުންގެ ސިންގަލްސް އިވެންޓުގެ ތިންވަނަ ބުރުން ޖާގަ ހޯދި މަޝްހޫރު ކުޅުންތެރިންގެ ތެރޭގަ ސްވިޓްޒަލެންޑްގެ ރޮޖާ ފެޑްރާ، ޗެކް ރިޕަބްލިކްގެ ތޯމަސް ބާޑިޗް، ސްޕެއިންގެ ޑޭވިޑް ފެރާ އަދި ފަރަންސޭސި ވިލާތުގެ މޮންފިލްސް ފާހަގަކޮށްލެވޭ.